ওকে, বিসমিল্লাহির রহমানির রহিম। হাসান কবুতর ফার্মের সম্মানিত ভিউয়ার্স, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আমরা আপনারারে দেখাইমু আমাদের ঘরের কবুতরের ফার্মের কতটা কূপ আছে এবং কূপগুলা কত বড় বানাইছি, কূপগুলার সাইজ দেখাইমু এবং ঘরর মাঝে কতটা পিঞ্জিরা রাখছি আমরা, এগুলা দেখাইমু আপনারারে ইনশাল্লাহ। আপনারা একটা আইডিয়া নিতা পারবা কূপর মাঝে কতটুকু খরচ লাগবো না লাগবো, আমরা এটা একটা আইডিয়া দিমু আপনারারে। তাছাড়া আমরার যে পিঞ্জিরা, কয়টা পিঞ্জিরা আছে, আর ঘর সম্বন্ধে আপনারারে ইনশাল্লাহ আর একদিন নতুন ভাবে একটা ভিডিও বানাই আপনারারে আইডিয়া দিমু যে আমরা কত বড় ঘর বানাইছি, কত টাকা আমরা ঘরর তলে খরচ গেছে, এগুলা আমরা ইনশাল্লাহ আপনারারে একদিন পুরা প্রপারলি হিসাব দিমু। তো আপনারা একটা আইডিয়া পাইবা যে ঘর বানাইতে কত টাকা লাগবো। তো আজকে ইনশাল্লাহ আমরা আপনারারে আমরা একটা কূপ সম্বন্ধে একটা আইডিয়া দিমু। তো সুমন ভাই, আস্তে আস্তে কূপগুলা দেখাও এবং কূপ কত বড় সাইজ এগুলা একটু কইয়া দিও, খুললে একটু দেখাইও তুমি, বুঝছো নি? জি, আমরার ও ফার্স্ট যেটা কূপ আপনারারে দেখাইতেছি, এটা একটা তাইরাত 12টা কূপ, কূপের সাইজ হলো 24 বাই 24। না, না, কূপর সাইজ তুমি রং কইরায়, এখানে 24 বাই 24 না, এটা কূপর সাইজ 18 18। কূপর সাইজ হইলো 18 18। আর আরেকটা দরজা খুলিয়া দেখাও। 12 12 হইলো গিয়া উপরে খাড়া আর কি, আর 18 18 হইলো গিয়া সাইডে দিয়া লম্বায়, হইলো গিয়া 18 18, আর 12 হইলো আর আসলে আমরার তাইরাগুলা খুব মজবুত তাইরা এগুলা। আমরার না খরচ গেছে কি, যার কারণে মজবুত হইছে। তো তাইরাগুলা দরজাও লাগানি হইছে, নায় নি? জি, সবগুলা লাগানি হইছে। আমরা নেক্সট একটা দেখাও। দরজা লাগাও এটা। ও নেক্সট যেটা দেখা, এটা হইলো আপনার 25 কূপের তাইরাটা। এটার মাঝে 14 14 দেওয়া হইছে, এটার কূপর মাঝে 14 14 দেওয়া হইছে, গ্যাপটা, যে গ্যাপটা। তো আমরা একটা জিনিস আপনারারে কইতাম চাইরাম যে আমরা যে একটু বড় গ্যাপ দিছি, কূপগুলা একটু বড় বড় বানাইছি, এটার কারণ হইলো গিয়া যে আপনারা পয়লা যে কূপটা দেখাইছি, পয়লাটা একটু দেখাও চাই। পয়লা যে কূপটা দেখাইছি আমরা, এই কূপটা দিছি 18 বাই 18। এর কারণ হইলো গিয়া, দেখইন যেন ডিম পারলো, বাচ্চা করলো, তারা মা বাপ থাকলো। যখন গিয়া বাচ্চা ফুটাইবো, এটা মানে চাইরজন থাকতে হইবো তারা। তখন গিয়া তারার সংসার আরো বড় হইলো, সংসারটা বড় না, তারা মা বাপ আরো সন্তান আরো দুইজন লগে। তো চাইরজন মানে কিনা কবুতর থাকতে তাহলে একটা জায়গারও তো দরকার সীমিত। এর মাঝে কবুতরের আরো একটা নিয়ম হইলো গিয়া, কবুতরে বাচ্চারে একটু বড় করা, মানে 10-12 দিন বাদেউ নানি কবুতরে যেটা মাদি আছে, মাদি এগেইন ডিম পাড়া আরম্ভ করি দেয়। তখন গিয়া কিতা হয় জানি, মাটা যে সময় অন্য খানো গিয়া তার ডিম পাড়তে হয়। আমরা জায়গাটা বড় করিয়া দেওয়ার কারণ হইলো গিয়া, যে সময় দেখবো আমরা যে ডিম পাড়ার এগেইন সময় আইছে, বাচ্চা থাকা অবস্থায়, তখন আমরা এটার ভিতরে আরেকটা, যে ডিম পাড়ার লাগি যে একটা তালি দেই নানি, ও কিতাটা আমরা ওটার ভিতরে আরেকটা দিতে পারবো। আমরা একই সাথে দুইটা সেট তুলতে পারবো আমরা একই কূপর মাঝে, এর লাগি আমরা একটু বড় করি দেওয়া হইছে। আর এগুলো একটু 14 14 দিছি, এটার মাঝেও দুইটা করে কূপ তুলতে পারবো। এটা আমরা একটা ট্রায়ালর লাগি দিছি যে 14 14 হইবো নি না 18 18 থাকতাম আমরা ওটা। নেক্সট আমরা সময় কূপর মাঝে বাচ্চা করবো, এন্ডা পারবো, পারা বাদে বাচ্চা করবো ওই সময়। এরপরে ইনশাল্লাহ আমরা এটার সম্বন্ধে আইডিয়া নিবো। আরো তো আমরা লাগবো, অনেক কূপ লাগবো। আমরা এখানে মাত্র 72টা কূপ আছে। আমরা প্রায় আরো 100-150 কূপ বানাইবার খেয়াল আছে ইনশাল্লাহ। আপনারা দোয়া করবা। আর সুমন ভাই এখন দেখা, তুমি দেখাও একটু, আর একটু মাতো কিতা কিলা করছো উরছো না করছো। বুঝছি না। কিলা করছো না করছো, কতটা কূপর মাঝে কিতা দিছো, বা এগুলা মাঝে এন্ডা ফারের জন্য এগুলা কিলা রাখছো, ক্লিন করে রাখছো, ওটার সম্বন্ধে কিছু কও। আমি ওই যে বড় তাইরাটা, বড় যে তাইরাটা, এটার ও যে আমি একটা বেতি লাগাইছি আমরা, বেতির নিচে দেখুন না আপনারা গ্যাপ আছে। এই গ্যাপ রাখার কারণটা হইলো যদি ভিতরে ময়লা আবর্জনা জমে, আবর্জনা পরিষ্কার করলে পরে এই গ্যাপে দিয়ে আমি আনিলে, যার কারণে এই ময়লাটা এখানে থাকে না। যারও এইরকম তাইরা বানাইবা, আপনারা সবাই চেষ্টা করবা এইরকম গ্যাপ দেওয়া। আপনারা যদি টোটালি কাটিলেন এদিকে আর বেতি মারুন এদিকে কাটিলেন নিচের দিকে, তাইলে আপনারা কিন্তু এই পায়খানাটা পরিষ্কার করলে আপনার হনো থাকি যাইব, আপনারা এদিকে ফালাইতে পারতা না। তো আমি চাইরাম যারা চাইরা বানাইবা এরকম, এরকম যদি গ্যাপ দেইন, তাইলে আপনার টয়লেটটা পরিষ্কার করতে কবুতরের খুব একটা ইজি অইবো। তো তোমার কবুতরে কারো ডিম উম পারছে নি তে? ইটার মাঝে একটা বয়াত আছে, এখন পর্যন্ত আমি দেখার সুযোগ পাইছি না। এ কন্টিনিউ অনো বয়াত থাকে, যার কারণে আমি তার ধারো দাঁড়াম। আচ্ছা, তো ইটার লগর কিতা খালি মাদি বনো থাকে, নি না নরও থাকে, ইনো কান্দা থাকে? কান্দা কাছে নরও থাকে। থাকে, ঠিক আছে। ওকে, দেন নেক্সট আর যাও কিন্তু। এরপরে অইলো আমরা সেম ফার্স্ট যে চাইরাটা দেখাইছিলাম, 12 খুপের, এগুলা আছে আমরার গেছে টোটাল চাইরটা। 4 12 আপনার 48 মনে হয়। তো এগুলার দরজা উরজা কিলা লাগাও, কিলা খুলো, ওগুলো একটু দেখাও, যে কিলা সিস্টেম করছো, দর্শক হকলে একটু দেখউক্কা। এটা খুব সহজ। এই যে আমরা, এই যে একটা দেখরা, আমরা আজকে কিন্তু এটা আমি দেখছি, ডিম যে পারছে। এটা তো দুই ডিম লইয়া বনো না কিতা? জি, বনো আছে। আরে তারে ডিস্টার্ব দিও না, এটা লাগাইয়া অন্য খুপো যাও। লক করিলাও এটারে, লক করিলাও। এটারে লক করো আগে। লক করছি। এখন আইলে নেক্সট ওটা, নায় নি? তো ওটার মাঝে দেখাইলাও খুলিয়া, দরজাটা লাগাও খুলিয়া, দরজা নাই, আমি বুঝাইতাম চাইরাম তোমারে যে, যেবায়দি কবুতর হামায়, ওটারে কিলা লাগাও, খুলো, ওটা দেখাইতে। অইলো আমরা লক, কবুতর হামাইবার যে লকটা, ওইটা হলো সিস্টেম, আপনার লাগানির সিস্টেম। আপনার খোলার সময় আবার খুলি লিলা। এখানে যদি কবুতর বয়, যে বেডশিট, এগুলা আপনার যা কিতা আছে, খন্তি আছে, খন্তি দিয়ে এক হাঁচা দিলে বিটগুলা ই হয়, সাথে সাথে আপনারা পরিষ্কার করে নিতে পারবা। প্রত্যেকটা কিতার মাঝে, দুই খুপের একটা লকের মাঝে দুইটা কবজা লাগছে, আর একটা যেটারে আমরা সিলেটি ভাষায় যেটারে ব্যাংক কয়, ওটা লাগাই দিছি, এটা লক আর কি। আচ্ছা, তো তুমি যে না এটা ভিতরটা ক্লিন করো, এটা কিলা করো ভিতরটা ক্লিন? একটু দর্শক হকলরে কও। ক্লিন আমি খন্তি আছে, ফার্স্টে আমি ওটা খুলি, আমার যে লকটা পুরা ওটার যে লক। তো খুললে একটু দেখাও। এটা একটু মজবুত। ও তুমি খুললে একটু দেখাও। দেখরা আপনারা, ও যে আমি লক খুললাম, খোলার পরে আমি ফার্স্টে খন্তি দিয়ে পরিষ্কার করি, পরে আমার ঝাড়ু আছে, ঝাড়ু দিয়ে আমি ফালাই দিই নিচে, এরপরে নিচ থেকে আস্তে আস্তে পরিষ্কার করি নিই। তো একটা জিনিস আমি এখানে কইতাম চাইরাম যে আপনারা দেখউক্কা যে ক্লিন জিনিসটা হইতো, যে কবুতরর ফার্ম সবসময় ক্লিন থাকতো। তো খুলিয়া যে আপনারা দেখাইলাম, আমি অনেক অনেক ফার্ম ইউটিউবের মাঝে দেখছি, যে এত কাচরা জমাইয়া রাখইন আর কি, এটা মানে কবুতর অসুস্থ হইবার লাগি তাই এই কাচরাটাই না। কিন্তু আপনারা দেখউক্কা, আমরা ওই এক মাসের উপরে হয়ে গেছে, কিন্তু কোনো কাচরা আপনারা খুপর ভিতরে পাইতা না, কোনো জায়গাতে পাইতা না। এখানে সবসময় এটা ক্লিন করা হয়, এভরিডে আমরা ক্লিন করা হয়। আমরা এভরিডে সকাল টাইম, মর্নিং টাইমে আমরা পরিষ্কার করি প্রতিদিন। এবং আমরার কিছু খাঁচার মাঝে কবুতর আছে, কবুতরের ট্রে গুলা এভরিডে আমরা পরিষ্কার করা হয় প্রতিদিন। তো ক্লিনটা আসলে খুব ইম্পর্টেন্ট, সকলে এটা খেয়াল রাখবা যে ক্লিনটা খুব important, clean everyday করার চেষ্টা করবা। আমরা যদি কবুতর খাওয়াইতে খাওয়াইতে আমরা প্রতিদিন, আপনারা জানেন আমরা ভিডিও বানাই, এগুলা খাওয়াইতে খাওয়াইতে যদি সন্ধ্যা হয়ে যায়, আমি সন্ধ্যার দিকে বৃষ্টি আর হয়, আমি চেষ্টা করি আমার এই ট্রে গুলা এবং রুমটা পরিষ্কার করার। ঠিক আছে, তো নেক্সট আর যাও এবলা। নেক্সট এটা আসলে আমি খুইলা দেখাইতাম পারতাম না, কারণ এখানে আছে আমরা একটা অলরেডি বোয়াত আছে, তারে ডিস্টার্ব দিয়া লাভ নাই। সেম তাইরা 12 খুপের এক একটা এটার মাঝে কয়টা লইয়া বনো? ডিম কয়টা লইয়া বনো? দুইটা নি? দুইটা, দুইটা। জি, দুইটা। দেখছিলায় নি একবার? জি, দেখছি। তাহলে এই মুহূর্তে আমরা তিনটা বনো আছে ডিম লইয়া, নায় নি? জি, জি, তিনটা ডিম আছে, তিনটা লইয়া বোয়াত। আর এটা আপনারা সেম 12 খুপের, একটা বক্সের মাঝে 12টা কুপ, দুইটা কুপের একটা লক। আমি তো আপনারারে আগেও অবশ্য দেখাইছি, অবশ্য এটা দেখাইলে, এটা হইলো আমরার মেডিসিন বক্স, সবগুলা আছে, একদিকে পাউডার, একদিকে সিরাপগুলা। পাউডার এবং ট্যাবলেট যেগুলা একদিকে রাখছি, আর একদিকে রাখছি আমি সিরাপগুলা। ওই আমার লকার। লাগা বক্সর মাঝে কোনো কবুতর বনো আছে নি? ডিমু পারে নি বা কিতা বাচ্চা ফুটাইবার লাগি বনো আছে নি? না, না, না। তাহলে বর্তমানে তিন জোড়া বনো আছে, নায় নি? জি অয়, তিন জোড়া। আর মাল্টেজ লইয়া চাইর জোড়া। হইলো আপনার আমরার মাল্টেজ। 19 তারিখ ডিম দিছে। দর্শক অকলরে একটু দেখাও মাল্টেজটা কিলা, একটু কান্দাত নিয়া দেখাও। মাল্টেজ আপনার এক জোড়া আছে, এক জোড়া বিউটি আছে, বিউটি জোড়া দেখাও। বিউটি। তো এটা যে আপনারা রুমা দেখরা যেনে রুমা পড়ছে, কারণ এখন হইলো গিয়া এখন ভাদ মাস, ভাদ মাস হওয়ার কারণে এখন তো কিতা হইলো, মানে শরীর তো খুব বেশি রুমা পড়ে, পড়িয়া রুমা চেঞ্জ হয়, মন্টেন্স হয়। তো রুমাটা যে সময় চেঞ্জ হইব, ওই সময় রুমা পড়বো খুব বেশি। এই মুহূর্তে আসলে গ্রিড কবুতর অকলরে খাবানি খুব বেশি দরকার, এটা তো সকলে জানরা। আর আমি সুমন মিয়ারেও কইয়া দিয়ার, ভাদ মাসো তার মনে জানা নাই যে ভাদ মাসো যেনে কবুতর অকলর রুমা পড়ে, ভাদ মাসো কবুতর অকলর রুমা পড়ে, বুঝছো নি? জি। এই মাসো সব কবুতরর রুমা চেঞ্জ হইব। তে রুমা চেঞ্জ হওয়ার কারণে তোমার ইগুন্তর তারারে একটু খানি উনি বা একটু তোমার গ্লিড উড একটু বলাইয়া দেওয়া লাগবো। আর একটা অজিঙ্ক যেটা আছে, ওটারে আমরা ইনশাল্লাহ ও মেডিসিন শেষ হইলে আমরা স্টার্ট করবো, 5 দিন খাওয়াইমু। তে একটু রুমা সুন্দর হইয়া উঠবো, জোর জোর হইয়া উঠবো। তো আরো যে পিঞ্জিরা আছে ওগুলা দেখাই দাও। হইলো আমরার পিঞ্জিরা একটা, এখানে আমার দুইটা পিঞ্জিরা। এটা আমরা একটু অসুস্থ আছিল, এটা আলহামদুলিল্লাহ ধাপে ধাপে ঠিক হয়ে গেছে, তার টয়লেটটাও ড্রাই আছে। আর অকটারে ধরছি এখন আমি, আমি যখন খানি দিছি তখন দেখছি হে আলাদা গিয়া বই রইছে। আমি ভাবলাম তার কোনো প্রবলেম হইতে পারে, যার কারণে তার টয়লেটটা চেক করমু, তার খানির রুচি কিরকম দেখমু। আপাতত খানি দিয়া রাখছি। ভেরি গুড। ও যে একটা কথা কইছো যে একটা দেখছো তুমি খানি খার না বা একটু অসুস্থ লাখান লাগে, এটা ধরিয়া রাখছো, ওটা হইলো গিয়া নিয়ম। কবুতরর যদি একটু অ্যাবনর্মাল কিছু দেখো, তো সাথে সাথে তুমি ধরিয়া আইনা এটারে পিঞ্জার ভিতরে রাখতায়, রাখিয়া তুমি তার টয়লেট চেক করতায়, তার গলার ভিতর চেক করতায়, যে আ করাইয়া ভিতরে চেক করতায় যে এটার মাঝে কোনো ঘাও হইল নি, অথবা তার পাওর মাঝে কোনো দুখ পাইল নি, টয়লেট টয়লেট লাগাইল আছে নি তার করে দি, বা তার তাপ ফুটছে নি, সর্দি আছে নি, এগুলা চেক করা খুব ইম্পর্টেন্ট। তো এগুলা তুমি সবসময় চেক করিয়া রাখিও, যে সময় যেটা ধরবায়, ফার্স্ট চেক করবায় তার নাকের দি পানি পড়ে নি, তার শরীরের টেম্পারেচার তার হাই নি, এরপরে দেখবায় তুমি যে তার বিট তলেদি লাগাইল আছে নি, এরপরে মুখো আ করাইয়া দেখবায় যে ভিতরে ঘাও নি, বুঝছো নি? জি, জি। এগুলা খুব ইম্পর্টেন্ট, এগুলা চেক করিয়া তুমি আমারে জানাইও। ইনশাআল্লাহ। প্রতিটা টাইমও তুমি যে সময় কবুতরে ধরবায় কোনো সন্দেহজনক ভাবে, পয়লা ওইগুলা চেক করবায় এ টু জেড। তো এই মুহূর্তে তোমার এখানে দুইটা পিঞ্জিরা আছে, দুইটা পিঞ্জিরা কতটা কূপ আছে? দুইটা পিঞ্জিরায় আপনার কূপ আছে, একটার মাঝে আটটা করি। ওইটার মাঝে আটটা কূপ আছে, একটার মাঝে, দুইটা 16টা কূপ আছে। যে 16টা কূপ আছে। এগুলোর মাঝে আপনারা মাল্টেজের মতো, কিং এর মতো বড় বড় কবুতর যেগুলা আছে, এগুলা রাখতে পারবা। আপনারা চাইলে দেশি গিরিবাজ ইতারে ডাবল কইরাও রাখতে পারবা। আচ্ছা, আমি যেটা কইতাম চাইরাম আসলে, এটার সাইজ হইলো গিয়া 24 বাই 18। এগুলার সাইজ হইলো 24 বাই 18, 13 ইঞ্চি খাড়া হইছে। আর 24 বাই 18, আটটা, আটে আটে 16টা, এগুলো আমরা এক্সট্রা আইনা রাখছি, যাতে আমরা যদি কোনো, মানে, আমরার খেয়াল আছে কিছু ফেন্সি কবুতর তোলার, তো ফেন্সি কবুতর আমরা যে সময় তুলমু, এগুলারে আমরা আস্তে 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 এগুলা নিয়া ভরমু। আর আপাতত আমরা এগুলোর মাঝে কোনো অসুস্থ কবুতর হইলে এগুলা ধরিয়া আমরা তারে চেক আপ করিয়া, ঔষধ দেওয়ার হইলে ঔষধ দিয়া, আর সামনে দিয়ে আমরা এগুলো ফেন্সি কবুতর আইনা এগুলো তুলমু। আর কিছু আমরা কালদম, এরপরে কাগজি, এরপরে আপনার চিলা, এগুলো আছে এখানের মাঝে ছাড়া, এগুলো ধরিয়া এখানের মাঝে আমরা ঢুকাইমু আস্তে আস্তে ইনশাল্লাহ। তো আপনারা দোয়া করবা। আজকে আমরা দেখাইলাম আমরা কতটা পিঞ্জিরা আছে, আমরার বক্স কতটা আছে, বক্সের মাঝে আমরা কিলা বক্স বানাইছি। বক্সর প্রাইসটা যদি আমি আপনারারে কইতাম চাই, তে ই বক্সর মাঝে, শুধু বক্সর মাঝে খরচটা পড়ছে, আপনারা একটু আমি দেখাইয়ার। শুধু তাইরিয়া বানানির মাঝে প্রায় 30,000 গেছে আমরার। শুধু তাইরিয়া গুলা, বক্স, কুপ গুলা যখন বানাইছে, কুপর মাঝে শুধু 30,000 গেছে। আমরার এই যে ফিঞ্জিরা এগুলা বাদে শুধু রুকর তলে খরচ গেছে, একমাত্র রুকর তলে খরচ গেছে 30,000 খরচ বানানি উনানি লাগাইয়া আর কি। আর আপনারারে ফিঞ্জিরা যদি আপনারা আইডিয়া দিতাম চাই, ইনশাআল্লাহ আরক দিন আমরা ফিঞ্জিরা সম্বন্ধে করমু একটা ভিডিও, কোন ফিঞ্জিরা কত দি লইছি না লইছি, এগুলা একটা ভিডিও করি আপনারে জানাইমু ইনশাআল্লাহ। এই মুহূর্তে বিদায় লইলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা একটা লাইক দিবা, একটা কমেন্ট করবা আপনারা কিলা লাগলো আমরার কবুতরর রুমটা, আর যে ঘর বানাইছি এগুলা কিলা ঠিক আছে নি সকলতা আপনারা জানাইবা, আর একটা কমেন্ট করিয়া জানাইবা, আর একটা সাবস্ক্রাইব করিয়া রাখবা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।